유튜브입니다. 처음으로 하고 있어요. 아니 NG가 무슨 3번? 어쨌든 나 시작. 보너스 상자에서 안 보여주고요. 안 푸실 거야. 왜냐면 정리하기 귀찮아서. 제일 쉬운 방법. 좋아서 근데 저희 시청자분들 중에는 그래서 나무부터 캐러 가야 돼. 양보를 못하는데 침대 만들어야 돼서. 야, 이거는 색깔을 호박이다. 맛있겠다. 단호박 좋아하는데. 빨리 키는다 얘는. 나 호박 키우고 싶단 말이야. 일단 도끼 있잖아. 아니. 저는 참나무만 키웁니다. 왠지 아세요? 언니도 몰라요. 나 참나무만 키우는데 참나무를 많이 키워서 얘는 뭐야? 오케이. 저를 뛰어서 필요한데. 왜 실패야? 베이스로 조금 베이스 맞나? 서호해야. 마주치기. 아울렛입니다. 잡아가고 싶으면 아울렛 잡아가고 또 하나 알려드릴까요? 귀엽다. 어쨌든 양털을 색을 다 바꾸고 나면 양이 잘 보여요. 다 이거 생각나게 정말이네. 이 왼쪽이냐?
써도 돼. 내똥 내놔. 한 대, 두 대. 나는 평면을 일단 찾아가지고 그것도 집을 짓고 싶은데 재밌다. 원실질 안 합니다. 코멘트까지는 원래 나 꽁ጭ 않은데 꺼내 있는 것만 다
됐다. 됐다. 그냥 안 쓸게요. 많이 부족하네 이게. 몰라. 저희 3보고 이거 보이죠? 근데 마음 물어봤네. 더더워 양 잘 나와요. 할 거 없다. 뭐 해야 되지 이제? 맞다, 짝풀러 가야지. 어? 우리가 왜 여기서 오니? 이게 왜 여기서 나와? 하루 종일 안 생겼네, 광생은. 시가 돼야지 자기는 나오는 말들 하는데. 제가 했다. 이렇게 나오면 내가 좀 허무해지는데요. 철이 없는데 나는. 누나 보자. 일단 철부터 캡시다. 일단 철 다이아가 나오는데 왜 철이 안 나올까요? 이게 제일 말 안 되는 겁니다. 나왔다. 드디어 나왔네 철이. 철아 철 좀 들어라. 철이 안 들어서 철은 안 나오나? 철이 철철 넘친다는데.
철이 철철 넘치지 않고 철이 철철 없네. 따다다다또따또따따따. 이동을 이제 가루 하나를 꽂아서 이제 못 태워야 되지. 아유, 사실 말해. 안 되겠다. 아까운 천만 판자. 빨리빨리 나와라, 빨리빨리 나와라, 빨리 나와라, 라라라라라. 조금 더 세기가 나올 때까지 기다리겠습니다. 다이아 다이아? 다이아 맞겠지? 어쨌든 다이아 진짜 오랜만에 쳤네. 또 이 야생 하나 있었는데 잘 나왔어. 라고 하기 너무 적긴 하는데 4개밖에 안 나왔다고?